ওই তো বাইরে থাকি আটিয়া ও ভিতরে উঠে দিন, কে? ওকে, আটো। আপনারা দেখতা পাররা, আমি আছি লাসাপেল। আমি আইছি একটা দরকারে আপনারার লগে মাতা লাগি। আসসালামু আলাইকুম, welcome to Sylhet to London. আমি লগে আছি আপনারার রায়হান। আপনারার লগে একটা জিনিস শেয়ার করার লাগি আইছি আজকে। মেইন ঘটনা অইছে করোনা নিয়া একটু মাতমু আপনারার লগে, করোনা বিষয় নিয়া ফ্রান্স থাকি। আপনারা দেখতা পাররা এই সাইডে অনেক দোকানপাট আছে, কিন্তু মানুষ নাই। আপনারা দেখতা পাররা, একবারেও মানুষ নাই। প্যারিস থাকি আমি আছি আপনারার লগে রায়হান। মানুষ বলতেও কুনু মানুষ নাই ই এলাকাত, কারণ যে জাগাত আমরা বাঙালি সব সময় ই জাগাত বাঙালি থাকতা, বুঝছইন নি? এই জাগার মাঝে আজকে একবারেও মানুষ নাই। আপনারা দেখরা, আমি দেখারাম আপনারারে, মানুষ নাই কইলেও সারে। তো একটা দোকানপাটও, বেশিরভাগ দোকান অফ, খুব বেশি দোকান অফ। জি ভাই, খুব অবস্থা খারাপ। আমরা দেখতাম পারলাম এখানো, আমি আপনারার লগে যুক্ত অইছি। আমি কই ভাই তারার লগে একটু শেয়ার করি। অনেকে জানতা চাইরা যে ফ্রান্সর অবস্থা কিতা বর্তমানে, ওই হিসাবে আমি আইছি। খুব কম মানুষ, যে জাগাত মনো করি লউক্কা সবসময় বাঙালি অকলর আড্ডা, জাগার নাম গার্দন, বুঝছইন নি? আর একটু সামনে গার্দন, আর আমি আছি অখন লাসাপেল। এই জাগার মাঝে আইজ খুব কম মানুষ। আর হ্যাপি নিউ ইয়ারর দিন গেছে, আপনারা জানইন তো ফ্রান্সো হ্যাপি নিউ ইয়ারর সময় তারা কিতা করে। তো ও জাগার মাঝে আজকে দোকানপাট সম্পূর্ণ অফ। আর আমার ভয়েস ঠিক আছে নি, আপনারা জানাইবা, ভয়েস বা সবটা ঠিক আছে নি। দেখতা পাররা দোকান, সম্পূর্ণ দোকান অফ। যে মার্কেটগুলা আছে সবও অফ বর্তমানে। আপনারা জানাইবা আমার ভয়েস ঠিক আছে নি, আর কে কুন জাগা থাকি দেখরা অবশ্যই আমারে কমেন্ট করি জানাইবা। আর আমি আপনারার লগে আছি, দেখউক্কা আপনারা। গাড়ি ঘোড়াও আমি কইতাম অইবো একরকম কম দৌড়ের, বুঝছইন নি? আমি এক বাঙালি ভাই তারারে মাতাইমু, আছইন মাঝে মাঝে এক দুইজন। ভাই, আমার বাড়ি মৌলভীবাজার, আপনার বাড়ি কুন জাগাত জানাইবা আমারে। দেখতা পাররা একবারে খুব কম, খুব কম কইলে সারে, বুঝছইন নি? মানুষ নাই কইলেও ই এলাকাত সারে বর্তমানে। কিন্তু এই জাগার মাঝে আমরা আগে আইলে দেখা যাইতো কত বাঙালি ভাইয়াইন, কিন্তু এখন এই জাগার মাঝে মানুষ নাই, শুধু করোনার কারণে। আর আপনারা জানইন, নতুন আর একটা করোনা ভাইরাস আইয়া, আর একটা করোনা ভাইরাস আইছে, যার কারণে আরও বেশি কম। জি অয় ভাই, পুরা দুনিয়ার অবস্থা খারাপ। জি অয় ভাই, ইখান তো আর কইতাম নায় আপনারারে, কিন্তু কিছুদিন আগেও আমরা জানি যে ফ্রান্স লকডাউন আছিল। লকডাউন থাকা সত্ত্বেও অনেক মানুষ বাইরে বারইছে, কিন্তু আজকে 4-5 দিন ধরি খুব কম মানুষ ফ্রান্স বারা বারয়। আমরা জানি যে নয়া ভাইরাস যে একটা আইছে, ইটাও ফ্রান্স আইছে। আসসালামু আলাইকুম, ভালা আছইন নি? জি না, আছি। আপনারা জানইন যে নয়া ভাইরাস যেটা আইছে, ইটাও কিন্তু এখন ফ্রান্সে আইছে, বুঝছইন নি? এই আমার বাড়ি বিয়ানীবাজার। Thank you ভাই। আমি লাসাপেল আছি ভাই, লাসাপেল থাকি দেখাইরাম। জি না, গার্দন না, গার্দন একটু সামনে ভাই, গার্দন থাকি একটু পিছে আমি লাসাপেলর কান্দাত। ওখানো ভাই, দেখাইরাম আপনারারে। বালাগঞ্জ থাকি, thank you, আপনে বালাগঞ্জ থাকি দেখা লাগি। আমি আপনারারে আরও একটু আইট্টা দেখাইমু আপনারারে। আমি তো এক জাগাত ভাই আপনারারে দেখাইলাম, ও একটু ভাই আটমু, আইট্টা আপনারারে দেখাইমু। আমি একজন ভাইরে, আমার একজন ভাইরে মাতাইমু, তাইনরে আমি করোনা সম্বন্ধে ভাইরে একটু জিকাইমু, আপনারা লগে থাকউক্কা। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভাই সাহেব, আমরা দেখলাম যে এখন প্যারিসর অবস্থা খুবই খারাপ, যে এখন তো আমরা আইলাম মনে হয় গার্ডেন থাকি। হয়, হয়। গার্ডেন থাকি আমরা বর্তমানে লাসাপেল আছি। লাসাপেল আছি। লাসাপেল আছি। বর্তমানে আমরা দেখলাম যে খুব মানুষ কম, যেখানো বাঙালি অকলর যে আড্ডা আছিল, এই জাগাত আজকে দেখলাম যে খুব বেশি বাঙালি নাই। একটু কইবা ভিউয়ার্সর উদ্দেশ্যে, অনেক মানষে দেখরা আপনারে বাংলাদেশ থাকি। আসসালামু আলাইকুম, আমি প্যারিস থাকি সামাদ কইরাম। আমরা এখন প্যারিসর যে অবস্থা দেখলাম যে প্যারিস আসলে করোনা ভাইরাস খুব বেশি বাড়ের, আর আজকে নিউ ইয়ার উপলক্ষে আজকের দিন একটু স্বাভাবিকভাবেই দোকানপাট ইতা বন্ধ খুব সকাল অই যায়, বাট আজকে থাকি আমরার ইখানো সন্ধ্যা 6টা থাকি পরের দিন সকাল 6টা পর্যন্ত কারফিউ জারি। এর লাগি আর রোডঘাটো মানুষ কম। আর আমরা যেন এই মুহূর্তে আছি, এই জাগা খুব বিজি থাকে, খুব বেশি জনসমাগম থাকে, কিন্তু আজকে এই দেখউক্কা আপনারা করোনার কারণে কিন্তু বিশেষ করি মানুষ কম। শুধু আজকের দিন না, এই গত কয়েক মাস ধরি অলা। আর এখন থাকিও কিছু সব, এও কিছু মানে ডিস্টেন্স বজায় রাখিয়া চলরা, রেস্ট্রিকশনর মাঝে আছইন সবউ। তো আপনারা আমরার লাগি দোয়া করবা, আপনারার লাগি দোয়া রইলো, আমরা যাতে, আর অলরেডি আমরা জানি যে গত 8-10 দিন আগ থাকিয়া অলরেডি করোনা ভাইরাসর টিকা ফ্রান্স শুরু অইছে, বাট বিশেষ পার্সন অকলরে দেওয়ার, very important person অকলরে। আস্তে আস্তে ইটা পাবলিকলি দেওয়া অইবো। অবশ্যই ইখানো কুনু ফোর্স করা অইতো নায় কেউরে যে সবাই করোনা ভাইরাসর টিকা নিতে অইবো, বাধ্যবাধকতা নাই, বাট যার ইচ্ছা তাইন নিতা পারবা। আশা করা যায় সপ্তাহ 2 সপ্তাহর ভিতরে থাকি পাবলিকলি ইটা করোনা ভাইরাসটা দেওয়া অইবো, ভাইরাসর টিকাটা দেওয়া অইবো আর কি। আপনারা সবে দোয়া করবা। জি ভাই, একটু নয়া ভাইরাস সম্বন্ধে একটু কইবা নি, ফ্রান্সর বর্তমান অবস্থা, নয়া ভাইরাস যে আইছে, ইটা নিয়া কিছু আপনার নয়া ভাইরাস সম্বন্ধে তো প্যারিসর সবউ খুব আতঙ্কিত। অলরেডি বাক্কা কয়েকজনর শরীলো নয়া ভাইরাসটা ধরা পড়ছে এবং ইটা কয়েক গুণ বেশি, আগের যে করোনা ভাইরাসটা আছিল, কয়েক গুণ বেশি ইটা প্রসারিত অয় খুব দ্রুত গতিতে। ইটা আপনারা জানইন যে খুব দ্রুত গতিতে ছড়ায়, যার কারণে এখন থাকি রেস্ট্রিকশন আর একটু বেশি, যার কারণে আগে 8টা থাকি আছিল, এখন আমরা 6টা থাকি, সন্ধ্যা 6টা থাকি পরের দিন সকাল 6টা পর্যন্ত ফ্রান্স কারফিউ জারি অইছে আর কি। তবে প্রত্যেকটা শহর নায়, কয়েকটা শহরো ইটা করা অইছে, যারা অতাদিন মনে অউক্কা প্যারিসো আছে। জি, thank you ভাই, আপনে অত সময় সিলেট টু লন্ডন পেজর লগে থাকার লাগি। ওকে, সিলেট টু লন্ডন পেজর সকল অ্যাডমিন অকলরে ধন্যবাদ জানাইরাম। ওকে, আসসালামু আলাইকুম। Thank you ভাই। আর আপনারা দেখতা পাররা, আপনারা দেখউক্কা, আমরা দেখরাম যে অনেক মানুষ ইবায় চলাফেরা কররা। আর আমার লগে যুক্ত আছলা সামাদ ভাই, আমার বড় ভাই, বুঝছইন নি? আর আপনারা দেখউক্কা, আপনারারে বালানি বাজার থাকি, বিয়ানীবাজার থাকি আমি। Thank you ভাই, আপনে বিয়ানীবাজার থাকি দেখরা। আপনারারে আমি দেখাইরাম আটি আটি এখন। আপনারা আমার লগে থাকবা, আর লাইভটা শেয়ার করবা, যে আমরার অনেক ভাইয়াইন্তে জানবা যে ফ্রান্সর বর্তমান পরিস্থিতি। অনেক মানষে ফোন করইন যে, "ভাই, ফ্রান্সর অবস্থা কিতা, ফ্রান্সর অবস্থা কিতা?" অবশ্যই সবরে আমরা কই, একটাউ কই যে ভাইরাস আছে, বাট কম আছে, বেশি আছে, অতখানউ আমরা সবরেউ কই। কিন্তু আমরা তো আর বুঝাইতাম পারি না যে দেখউক্কা, দোকানো কাম নাই, কাজ নাই, কিচ্ছু নাই, বুঝছইন নি? ইখান তো আর সবে বুঝইন না। আর দেখউক্কা, আমার বাড়ি সিলেট, thank you আপনার জানাইবার লাগি। আর দেখউক্কা আপনারা, আমরা যে জাগাত আগে মনে করিলাইন শ শ, শ শ, হাজারর উপরে বাঙালি থাকতা, এই জাগাত আজকে কয়েকদিন ধরে বাঙালিও খুব কম, খুব কম, অল্প মানুষ এখন দেখা যায় বাজারে হাটে। না, বুঝছইন নি, অউ অবস্থা আর কি এখন ফ্রান্সর। আর কে কুন জাগা থাকি দেখরা অবশ্যই আমারে জানাইবা। আর ইতা বাসও দেখিলাউক্কা আপনারা, বাসর মাঝে কুনু মানুষ নাই। মানুষ আসলে বারইতো পারের না মানুষ, করোনার লাগি আপনার কারফিউ জারি করিয়া তো রাখছে তার দেশো। কারফিউ জারি করার লাগি অনেক মানুষ সবসময় বারয় না, বুঝছইন নি? আপনারা দেখতা পাররা, আমি আপনারারে দেখাইরাম। এই এলাকাত, এই যে জাগা, এই জাগাত অনেক মানুষ থাকতো সব সময়, কিন্তু এখন এই জাগার মাঝে মানুষ নাই। इधर हम लोग खड़ा है, तुम वीडियो कर।